มื้อหนึ่งคืนหนึ่ง 24 ชั่วโมง เฮาเฮ็ดได้มื้อละ 4 ชั่วโมงบ่ หรือสิเฮ็ดมื้อละ 5 นาที 10 นาที คันเทียบเท่ามันก็บ่ได้ เพราะว่ามันได้เฮ็ดน้อย คือเฮาเฮ็ดไร่เฮ็ดนา เฮ็ดนานี่เฮ็ดน้อย เวลาน้อย แต่บัดยามเก็บเกี่ยวอยากได้หลาย มันก็บ่ได้หลาย เห็นหมู่ได้ก็อยากได้หลายนำ เฮ็ดบ่ส่ำกำลังเจ้าของ นี่คือความอยากบ่พอ เพิ่นว่า ถ้าเฮาอยากได้ อยากดี อยากเป็น อยากมี อยากรู้ อยากเห็น ฝืน ฝืนธรรมชาติ น้ำมันเชี่ยว พายเรือขึ้นเหนือน้ำ น้ำมันไหลแฮงเท่าใดก็ออกกำลัง พาย ดัน บืนใส่ บึกบืน เพิ่นว่า สู้ต่อกิเลส สู้ต่อราคะ โทสะ โมหะ ที่มันเกิดขึ้นมานี่ก็ฆ่ามันไว้ ล้างมันไว้ ด่ามันไว้ เพิ่นว่า คันเฮาบ่ฆ่า บ่ด่า บ่มีสติคอยตักคอยเตือนมันบ่ได้ เพิ่นยังว่า ถ้าตนไม่เตือนตนแล้วใครจะเตือนให้ ถ้าตนเตือนใจตนได้แล้วใครจะเหมือน ถ้าตนแช่เชือนใครจะเตือนให้ป่วยการ แม่นไปอยู่กับพ่อแม่ครูบาอาจารย์เพิ่น คันเพิ่นเอิ้นก็ฟ้าวลุกฟ้าวตื่น มาทำกิจวัตร ไหว้พระ สวดมนต์ นั่งสมาธิ นั่นคือพ่อแม่ครูบาอาจารย์เพิ่นอยากให้เฮาได้ เฮารู้ เฮาเห็น เพราะว่าเพิ่นเห็นมาก่อนแล้ว แต่ว่าความนอนมันบ่ว่าผู้ใดเด้ คันเอิ้นหลายเพิ่นฮ้ายครูบาอาจารย์คืนซะแน่ โอ้ย สินอนก็บ่ได้นอนนะ เมามาเอิ้น อยากกินก็กินบ่ได้เต็มที่ อยากนอนก็นอนบ่หลับเต็มที่ คันไปด่าครูบาอาจารย์นี่ก็บ่ได้เด้ว่า เพิ่นอยากให้เฮาได้ เพิ่นอยากให้เฮารู้ เพิ่นอยากให้เฮาเห็น เพิ่นจั่งว่ามาฝึก ดึงลูกศิษย์ลูกหามาฝึก ตามธรรมคำสั่งสอนของพระพุทธเจ้า คือครูบาอาจารย์ หรือพระพุทธ พระธรรม พระสงฆ์ เพิ่นวางแบบแผน แผนผังไว้หมดแล้ว บัดนี้พวกเฮาคันระลึกถึงคุณของเพิ่นก็มาประพฤติปฏิบัติ ตามธรรมคำสั่งสอนของเพิ่น ให้มันได้ มันรู้ มันเห็น ฝึกฝนไปเรื่อยๆ สั่งสมบุญบารมีไปเรื่อยๆ เมื่อมันสุกงอม มันก็สิเห็นเอง แต่ว่าต้องปลูกศรัทธา ความเชื่อ ความเลื่อมใสให้มันเกิดขึ้น อันว่าอยากกินข้าวให้ปลูกใส่พระลานหินน่ะนะ ที่ว่าอยากมีศีลให้ฆ่าพ่อตีแม่ อยากมีคนมาแว่ให้ฆ่าหมู่เดียวกัน พยายามสำเหนียก พยายามนำมาคิด มาเตือนเจ้าของ